หลายคนยังใส่แฮชแท็กบ่ทันถืก คลิปนี้ต้องเบิ่งครับ สวัสดีครับ ครีเอเตอร์มือใหม่ทุกท่านนะครับ คลิปนี้นะครับ ช่างบ้านนอกก็สินำสาระความรู้ดีๆ มาฝากอีกเช่นเคยนะครับ ถ้าเห็นว่าคลิปนี้ดีมีประโยชน์ ก็ขอให้ซอยแชร์ ซอยกดติดตามช่างบ้านนอกแหน่เด้อครับ มีหลายๆ ท่านนะครับ เฮ็ดคลิปยังใส่แฮชแท็กบ่ทันถืกนะครับ คลิปนี้ช่างบ้านนอกจะมาอธิบายให้ฟังว่าแฮชแท็กนั่นคือหยัง จำเป็นจั่งใดนะครับ ครีเอเตอร์มือใหม่บางคนยังบ่ทันได้ฮู้อยู่ว่าแฮชแท็กคือหยังนะครับ แต่ว่าเห็นแต่เขาบอกว่าให้ใส่ก็ใส่ แฮชแท็กก็คือเครื่องหมายที่เป็นสี่เส้นขีดตัดกันนั่นแหละครับ หลังจากก่อนเราจะโพสต์คลิปออกไป เขาบอกว่าให้ใส่แฮชแท็กนำ แต่ว่าในส่วนของความหมายแฮชแท็กเฮานั่น มีหลายๆ ท่านใส่บ่ถืกเลยนะครับ เช่น เฮ็ดคลิปต้มไก่ ท่านไปใส่แฮชแท็กว่า ครีเอเตอร์มือใหม่ เปิดการมองเห็น คลิปเรียลสร้างรายได้ ท่านฮู้บ่ครับว่ามันบ่ตรง มันบ่ตรงแล้วมันมีผลจั่งใด มันมีผลให้คลิปเฮานี่บ่สามารถสื่อไปถึงผู้ที่อยากเบิ่งคลิปของเฮาได้ เป็นหยังจั่งเป็นจั่งซั้น เดี๋ยวผมสิพาไปเบิ่งครับ ว่ามันเป็นหยัง สมมุติเฮาสร้างคลิปเรียลคลิปหนึ่งนะครับ หลังจากที่เฮาสร้าง เฮาโหลดวิดีโอเข้าไปแล้ว โดยปกติแล้วเฮาก็จะมาปุ่มถัดไปนะครับ ช่องนี้นะครับ ก็คือให้ใส่แฮชแท็ก ให้เฮาใส่ให้ตรงคลิปของเฮาเฮ็ดหยัง ให้เฮาใส่ตรงนั้นนะครับ เช่น สมมุติคลิปนี้นะครับ หาหน่อไม้เนาะครับ ผมก็สิใส่แฮชแท็กหาหน่อไม้ วรรคไป แล้วผมก็สิใส่แฮชแท็กตัวตนของเฮานะครับ อีกอย่างหนึ่งถ้าสิหาง่ายนะครับ ช่างบ้านนอกจั่งซี้ครับ หลังจากนั้นเฮาก็สิมากดแชร์เลยนะครับ โดยปกติทุกคลิปเฮาสิเฮ็ดแบบนี้เนาะ บัดนี้ผมจะมาเว้าถึงว่าเป็นหยังเฮาต้องใส่แฮชแท็ก จำเป็นจั่งใดนะครับ ให้มันตรงกับคลิปเฮา เอา สมมุติว่าเรียบร้อยแล้วนะครับ ได้โพสต์ไปแล้ว เดี๋ยวสิพาไปเบิ่งว่ามันจำเป็นจั่งใด โดยปกติแล้วทุกคนจะมาหน้าแรก หน้าหลักของเฟซนะครับ เพื่อเบิ่งคลิปหมู่นั่นล่ะ บัดนี้จะมีอยู่ แต่ละคนนะครับ เพิ่นอยากเบิ่งคลิปหยังนะครับ เพิ่นจะมาหาอยู่นี่ครับ เห็นบ่ เป็นรูปแว่นขยายนี่ครับ เพิ่นสิมาเสิร์ชหาว่านั่นเถาะ ว่าเพิ่นอยากเบิ่งคลิปหยัง สมมุติเพิ่นอยากเบิ่งคลิปหาหน่อไม้เนาะ เพิ่นก็สิมาหม่องแว่นขยายนี่ครับ แล้วเพิ่นก็สิใส่แฮชแท็กเพื่อหาคลิปนั่นนะครับ หาหน่อไม้จั่งซี้นะครับ แล้วเพิ่นก็มาค้นหา เป็นจั่งใดครับ สังเกตบ่ มาอีกแล้วนี่ ตัวนี้ คลิป นี่ เห็นบ่ครับนี่ หม่องนี่ หาหน่อไม้นี่ มาแล้วเด้คลิปหนึ่ง หม่องนี่เด้ หาหน่อไม้คือกันนะครับ นี่ เห็นบ่ครับ นี่ นี่ เห็นบ่ครับ หาหน่อไม้ คลิปสอง นี่ เห็นบ่ครับ เป็นจั่งใด เห็นบ่ครับ หน่อไม้ พวกอันใดที่เป็นหน่อไม้นี่ มาหมด เห็นบ่ครับ นี่ คลิปหาหน่อไม้ นั่น คลิปหาหน่อไม้ หม่องแฮชแท็กนี่ ประโยชน์มันจั่งซี้ ก็คือคนทั่วโลกอยากเบิ่งคลิปหยัง เพิ่นก็สิมาใส่แฮชแท็กแล้วก็เสิร์ชหา คลิปเฮาก็สิแล่นไปให้เพิ่นเบิ่ง นี่ละประโยชน์ของการใส่แฮชแท็ก ดังนั้นที่หมู่เฮาพากันใส่แฮชแท็กครีเอเตอร์มือใหม่ แฮชแท็กเปิดการสร้างรายได้ แฮชแท็กเปิดการมองเห็นนั่น มันบ่มาหาหม่องหาหน่อไม้เด้ครับ คลิปเฮาจะบ่ไปเลย คลิปเฮาจะวนอยู่แต่กับครีเอเตอร์มือใหม่อยู่หั่นล่ะ ดังนั้น พยายามว่าใส่แฮชแท็กให้มันตรงกับคลิปของเฮา แล้วคลิปของเฮาจะมีคนเบิ่ง ส่ำนี้ล่ะครับ จั่งใดครับ หลังจากทุกท่านเห็นแล้ว แฮชแท็กสำคัญจั่งใด ดังนั้นต่อไปนี้ขอให้ครีเอเตอร์มือใหม่ พยายามใส่แฮชแท็กให้มันถูก ผมว่ามันจำเป็น จำเป็นเพื่อให้เข้าถึงคลิปของเฮา แล้วสิว่าเป็นหยังยอดวิวเฮาคือน้อย ก็เฮาใส่ตั้งแต่ครีเอเตอร์มือใหม่ เปิดการมองเห็น คลิปเรียลสร้างรายได้ อยู่จั่งซี้นะครับ มันก็สิอยู่แต่ในกลุ่มครีเอเตอร์เฮานี่แหละ มันบ่ออกไปสู่ภายนอก ปรับเปลี่ยนใหม่นะครับ ให้มันถูก มื้อนี้ช่างบ้านนอกก็เอาความรู้ส่ำนี้มาให้กับพี่น้องครีเอเตอร์มือใหม่ก่อน คลิปหน้าก็จะนำมาแนะนำต่อไปเรื่อยๆ มื้อนี้ช่างบ้านนอก สวัสดีครับ